సో నా బర్త్డేని అయితే ఈరోజు చీట్ మీల్ లాగా చేసుకుందాం అనుకున్నాను. ప్రతిరోజు బాయిల్డ్ ఎగ్స్, బాయిల్డ్ వెజిటేబుల్స్, దుంపలు అవి ఇవి తిని కొంచెం కడుపు అంతా ఇదిగా అయిపోయింది. సో ఈరోజు అయితే నా బర్త్డేని మంచిగా సెలబ్రేట్ చేసుకుందాం అనుకున్నా. బాయిల్డ్ రైస్, మటన్, లివర్ ఫ్రై. ఈ లివర్ ఫ్రైలోకి నిమ్మకాయ ఇలా పిండేసుకొని ఇలాగ చాలా రోజుల తర్వాత డ్రింక్ కూడా చేద్దామని చెప్పేసి అనుకున్నా. సో ఇదైతే చాలా బాగుంటుంది. కోకోబే స్ట్రాబెర్రీ ఫ్లేవర్ ట్రై చేద్దాం అనుకున్నా. ఒకసారి కోకోనట్ ఫ్లేవర్ అయితే ట్రై చేస్తాను, చాలా బాగుంటుంది స్ట్రాబెర్రీ ఫ్లేవర్. ఇంకా దాంతోపాటు నాకంటూ ఒక సినిమా ఉండాలి నాతో పాటు మంచిగా. ఇంకా సినిమా చూస్తూ వార్ 2 వచ్చింది. సో వార్ 2 మంచిగా చూసుకుంటూ తిని ఎంజాయ్ చేసి మంచిగా పడుకోవడమే. అది ఆ ప్లాన్ ఈరోజు.